기온이 떨어지고 공기가 건조해지는 겨울이 되면 기침이나 가래가 늘어나는 사람들이 많습니다. 난방으로 실내 공기가 메말라가면 목이 쉽게 칼칼해지고 가래가 끈적하게 달라붙어 불편함이 커지기 쉽죠. 이처럼 겨울철에는 기관지 점막이 쉽게 건조해지고 염증 자극이 쌓이면서 기침과 가래 증상이 반복되기 쉬운 환경이 만들어집니다. 오늘은 겨울철 기침과 가래 완화에 도움을 주는 식품, 바로 귤 껍질에 대해 이야기해 보려 합니다. 보통 귤은 과육만 섭취하거나 말린 귤 껍질을 약재로 사용하기도 하지만 기침, 가래 완화 측면에서는 생귤 껍질이 가진 유리한 부분도 많은데요. 귤 껍질차의 효능을 극대화하는 섭취 방법과 같이 끓이면 좋은 재료도 알려드리니 끝까지 시청해 보시기 바랍니다. 귤을 과육만 먹고 버리기엔 귤 껍질에는 다양하고 풍부한 효능이 많습니다. 귤 껍질은 예로부터 기침과 가래를 다스리는 데 활용되어 온 식재료로 차 형태로 마시면 기관지 관리에 특히 도움이 되는데요. 귤 껍질에는 헤스페리딘, 나린진, 플라보노이드, 정유 성분이 풍부합니다. 이 성분들은 기관지 점막의 염증 반응을 낮추고 끈적해진 가래를 묽게 만들어 배출을 돕는 대표적인 생리활성 물질입니다. 특히 생귤 껍질은 건조 과정이 없어 휘발성 정유 성분이 잘 유지되어 목과 기관지를 빠르게 진정시키는 데 유리합니다. 따라서 마른 기침이나 잔기침, 자극으로 인해 생긴 가래의 경우에는 생귤 껍질차가 말린 귤 껍질보다 부드럽게 작용하는 장점도 있습니다. 또한 비타민 C와 항산화 플라보노이드가 기관지 점막의 산화 손상을 줄여 반복되는 기침으로 인한 불편함을 완화하는 데 도움을 줍니다. 겨울철 기침, 가래 악화의 주요 원인은 건조한 공기와 점막 자극인데요. 귤 껍질 속 항염, 항산화 성분은 이 과정에서 기관지 환경을 안정시키고 호흡을 한결 편안하게 만들어줍니다. 물 1리터에 귤 껍질 한두 개 분량만 넣어 10분만 끓여 마셔도 충분한 효과를 볼 수 있지만 같이 먹으면 효능을 더욱 높여주는 식품들이 있는데요. 첫 번째는 무입니다. 무에 함유된 이소티오시아네이트 성분은 끈적한 가래를 묽게 만들어 배출을 쉽게 만드는 역할을 합니다. 귤 껍질과 함께 끓이면 답답한 가슴 느낌을 완화하는데 도움이 되어 가래가 잘 떨어지지 않을 때 더욱 효과를 얻을 수 있습니다. 귤 껍질 차를 끓일 때 물 1리터 기준, 생무 50g 정도만 더하면 부담 없이 마실 수 있습니다. 두 번째는 대추입니다. 대추의 사포닌과 폴리페놀 성분은 기관지 점막을 보호하고 잦은 기침으로 인한 피로와 자극을 완화하는 데 도움을 줍니다. 귤 껍질의 정유 성분과 함께 끓이면 차 맛이 부드러워져 마른 기침이나 밤 기침에 특히 적합합니다. 대추는 말린 대추 3알 정도를 물 1리터 기준 2~3알 정도 포함하면 좋고 달게 느껴진다면 1개만 넣어도 괜찮습니다. 세 번째는 생강입니다. 생강의 진저롤과 쇼가올 성분은 기관지 혈류를 개선해 가래 배출을 촉진하고 차가운 공기로 굳어진 점막을 부드럽게 풀어줍니다. 생강은 귤 껍질의 상쾌한 향과 잘 어울려 겨울철 기침, 가래차 조합으로 가장 기본이 됩니다. 생강은 물 1리터 기준 5g 정도를 넣는 게 적당하고 매운맛에 민감하다면 줄여도 괜찮습니다. 네 번째는 도라지입니다. 도라지에는 사포닌 성분이 풍부해 기관지 점막의 염증 반응을 낮추고 끈적하게 달라붙은 가래를 묽게 만들어 배출을 돕습니다. 귤 껍질과 함께 차로 끓이면 답답한 기침과 가슴 불편감을 완화하는데 시너지 효과를 기대할 수 있습니다. 물 1리터 기준, 생 도라지는 한 뿌리, 말린 도라지는 5에서 8g 정도가 좋고 쓴맛이 강하니 소량부터 시작해 섭취하는 걸 권장합니다. 소개해드린 식품들을 취향에 맞게 권장량에 따라 한두 가지씩 조합해 꾸준히 섭취해 보세요. 매일 오후 한 잔씩 마시는 것이 가장 좋고 아침 공복이나 취침 직전은 피하는 것을 권장합니다. 도움되셨다면 구독과 좋아요 부탁드립니다. 감사합니다.